Ας την Τουρκίαν έρθαμε. Έρθαμε κότσα όπως ήταν. Όταν έρθανε, πήρανε μας στην Τουρκία, μέχρι σο Σεβάζ περπατηφτά. Το Σεβάζ έν' μακρά, όπως έν' η Αθήνα. Μακρά, μακρά. Άκουσες, λέγ' ατα διπλά, να καταλαβαίν' ατα όλος ο κόσμος. Εσέβαμε ση στράταν, σο φουρνί τα ψωμία. Εζούμεσεν η μάνα. Τα παιδία ετοπλάφτσαν όλους τοι άντρες, τοι έβαλαν στην εκκλησίαν. Στην εκκλησίαν απέσ' πεινασμένοι, νηστικοί. Ήτανε να μας έχαναν και θα μας έχαναν. Τώρα λέω την αλήθεια. Η αλήθεια, η αλήθεια, η αλήθεια, αλήθεια. Ο καημένον ο πατέρα μ' ο συγχωρεμένον εκείνο ήτανε στην εκκλησίαν. Η μάνα μ' εποίκεν εκεί, ατό λέει, θα μπήκαμε όλα έτοιμα. Ο πατέρα μ' ση στεναχώρια, ούτε πατέρα μ' έφαεν, ούτε η μάνα μ'. Νηστικοί μας έβγαλαν. Με την ψυχή μας. Αφού τα τώρα όπως φορώ, άρα, ση στράταν, βρεσία, έργα τα δουλειά. Σαν επήρανε μας τ' άλογα, να κυνηγούνε μας. Να κυνηγούνε μας, να κυνηγούνε μας. Όλα σα δάσ' έχουμε σ' άλλο εκεί. Το μωρόν σειρέσαι. Μικρούτσικο ήτανε. Το μωρόν σειρέσαι. Αδά σ' εκεί σ' το νερό μας ήταν μακρά. Εκεί εκατήβαμε. Έναν κορίτσι έτον 12 χρόνων, 12 πα έτον κι έτον. Ατείν' οι Τούρκοι επήραν', επρόσβαλαν'. Είναι ο Αλσαΐς και είναι προσβάλλ'νε το κορίτσι. Όλον εκατήβεν τα έντρεα και εκατήβεν το Σαχαγκοΐζι, εκατήβεν το Χάιριν, όλο, δηλαδή, σ' εμέτερον το χωρίον απάν' εκεί έρθανε, από πάν' εκεί έρθαμε, έρθανε σο χωρίον τ' εμέτερον. Σα Χασάνκουγια είναι, σ' εμέτερον το χωρίον απάν' έταν. Εκατήβαμε όλοι, εκατήβαμε σην Θένευλη. Θένευλη που σε λέω, δηλαδή, Θένευλη τουρκικόν έτονε. Σην Τουρκίαν επεκεί απέσ' επέρασαμε. Επεκεί απέσ' επέρασαμε και είχεν ο πατέρα μ' φίλον Χαλίλ Αγα. Είχα το μωρό, κατάλαβες. Λέει ατούνε, Χαλίλ Αγα, λέει ατούνε, rica ederim seni, rica ederim seni, ώσταν λέει, παρακαλώ σε, λέει. Τι θες να πεις, λέει, δάσκαλε, λέει, τον πατέρα. Θέλω να σε πω, λέει, την Παρθενίτσαν φοβάται, λέει. Είσαι ο πατέρας σας ατώρα, είσαι ατ' εσύ, λέει, με το μωρό. Λέει ο Χαλίλ Αγας στον πατέρα μ', άκουσε, δάσκαλε, Λάζαρε, άκουσε με, πάρε το κορίτσι σα χέρια σ'. Σουπαρίδες πολλοί είναι. Σουπαρίδες είναι δηλαδή που σκοτώνει και που χάνει. Με φίντσα. Εκεί εσάς θα σκοτώνει σας. Όπως σκοτείς εσύ να σκοτείται και το κορίτσι, να σκοτείται και το παιδί. Ούτε το παιδί να τυραννίεται τη γυναίκα. Αφού ένα έτσι να φτάνει σας να γλιτώνετε και μπορείτε. Ο Θεός, Θεός άμα θέλει γλιτώ. Άμα και χάν. Σέβαμε ση στράταν, κλαίωμε, σεζλάβομε. Ο πατέρα μ' είχεν σην Αλασσόναν φίλο. Φίλ, καρδιακή φίλ, Τούρκος. Λέει ατούνε, εφέντι, λέει, rica ederim sizi, λέει, sana, λέει, beni, λέει, bizi, λέει, nereye götürüyorsun? Sizi, λέει, öldürmeye götürüyor, λέει. Τεμάκ εσάς παίρει μας σας και πάμε να σκοτώνουμε σας, λέει. Τον πατέρα μ'. Πατέρα μ' λαλεί, και μπήκε. Μη μιλάς καθόλου, λέει. Η σειρά, η σειρά κι άλλε τώρα, η σειρά σας για θάνατον, λέει. Ευχαριστώ, λέει, τι να κάνουμε, λέει ο πατέρα μ'. Πατέρα μ' έξερε γράμματα. Κατέβασανε μας επεκεί, πήρανε μας και πήγανε, δηλαδή εκεί που τρέχ'νε τα τρανά τα νερά. Όπως πας ση Λάρισα και τρέχει το τρανό το ποτάμ'. Ύστερα κατέβασανε μας, δηλαδή εκεί μερασκώνε και σύρνε μας. Έτον έναν τσαΐρ εκεί και καθιστέρτσανε. Εσέβσανε, ήτανε, παρά εσπάλτσα σο γολθούλι σ', παρά εσπάλτσα σο ποδάρι σ'. Είναι αφορισμένοι έξυπνοι ήταν. Σα ποδάρια τέρεσαν, σα γολθούα τέρεσαν, άλλο δεν κι έχουμε, σα τσέκα πήραν ατα, όλα πήραν ατα. Τα χέρια μουν τίποτα, νηστικοί. Νηστικοί, έτονε άνοιξη και έτανε φύτρωναν τα ματουμάκια. Τα χορτάρια. Επέρναμε πέει να μάσανα με, μάσανε με. Δηλαδή, απ' αδά μέχρι την Αθήνα. Μακρά έτον εκείνο. Επήγαμε, εσέγκανε μας σ' έναν χάν' απέσ', εκεί σο χάν' απέσ', εσέγκανε μας. Δηλαδή, κόσμος πολύ έτανε. Σιλικόλη, Χαέριν, όλα τα πλάφτανε, εσέγκανε μας εκεί. Επήρανε μας και πήγανε. Τώρα π' επόρνε και πένε, επένε. Π' εκπόρνε και πένε, σφαίραν και χάνανε. Ντόσιμον, το γαρού σ' ούλανε, εσύρνανε τελεία. Αΐκο έτονε. Αΐκο έτονε. Πως οι στομάτες εφούρξαν, πως οι στομάτες εσκότωσαν. Αλλά ήτανε, ήθεν ατούνε. Το σύστημα να τον ασκότωναν, να πίνανε. Έτανε, είχαν το φουρνί, φουρνί, μεγάλο. Με την ψήν εβάλνανε σο φουρνί, έκαφτανε. Επεκεί πως εκίνησαν και έρχουνταν επεκεί απάν' κικά σα τρανά τα χωρία που κατήβαιναν τώρα, τώρα. Πως έν' η Αθήνα, πως έν', το ήθον το Σαλονίκ εκεί. Α, σο Σαλονίκ πέει, ίστε, πως είναι, από θεν παίρνα, σι μηχανήν. Έκαφταν, έκαφταν και έρχουνταν. Θέριζαν, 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 μαν έτονε κάψιμο. Άκουσε. Ατώρα έρχομες, δηλαδή, μερικά έρχομες. Σ' εμάς μερικά έγκανε μας. Έγκανε μας, ατούς, σο ήθον, σο, Σο Σεβάζ', σο Σεβάζ'. Εμείς έμ'νε σο Νιξάρλιος, Νιξαρλίδες, Τοχατλίδες, εράχτιζεν ίστε τα χωρία όπως έχ'νε τα ονόματα. Ονόματα ίστε, 'κ' επορώ όλα τα ονόματα να λέγω, όλα τα ονόματα. Όλα τα ονόματα, εννοείται, όλος ο κόσμος, όλος ο τόπος. Τώρα έρχομαι σο χάμπ' που πήρανε μας και επήγανε, έτσι. Εκεί έφτασαμε τώρα. Εκεί σο χάμπ' που πήρανε μας και επήγανε, τη ζελέψανε μας έξω. Εκεί ση σειράν που κείμ'νες, εγώ μαλλία είχα, κατήβαναν σα κότσα. Κατήβαναν σα κότσα με κατήβαναν. Ό,τι έτανε. Ξάπλωσαμε, γυμνοί, δεν 'κ' είχαμε, βρε, τσιπλάχ, βρε. Βρε, ο Θεός άμα κρατήσει, κράτησε, κατάλαβε. Ο Θεός κράτησε. Η Παναγία. Η μάνα, η Παναγία, Θεέ μ', είπες, ο Θεός έφτασε. Έπλεθαμε ση σειράν και εσκοιμούμες. Ένας γραίας σαν και εμένα γραία. Αυτό είναι το πλάσμα τ' ανθρώπου. Πάνω σ' την πρόσωπη σας, δεν ήταν αυτά, αυτά είναι απαχιλιάτα. Εκοιμούμες άρα έτσι, ση σειράν να πάει. Αλλά για την άντρες και τις γυναίκες αμάς συντάμωσανε. Ση σειράν να κοιμηθούν. Άντρας είμαι αδακά, το μωρό σην αγκάλαν, το τζιτζί σο στόμαν αχτέρι. Ση σειράν που κοιμούμνες, ένας γραία εμπαίνεν σο μέρος. Σο μέρος 'κ' εμπόρεσεν να μπαίνεν, έσυρσες το κεφάλι μ' απάν'. Να γελάς, να κλαις, να κλαις, να γελάς και. Έσυρσες το κεφάλι μ' απάν', έτσι αυτό το μάτι μ', τα κατσία μ' όλα γουμώταν σκάτα. Μισή μέρα έσ'νε και έχεσαι σο κεφάλι. Απλωμένη έμ'νες, λέω, γιατί δεν εννοάς. Απλωμένη. Έχεσαι απάν' σο κατσί. Μάρθα, Θεέ. Άντα ση με σκώθεν, πάτεσεν ατείν' τ' αλαχτέας. Τη γραίαν, έλειψεν ατείν' η γυκά. Είπα ατον εγώ πάλι, ατέ τ' πάλι, βρε, Θεός άμα δεις η καρδία. Άσε ατείν', βρε, ξύμανε, γραία είναι, είπα ατον, από εδώ ατείν'. Δεν το βρήκα να σφογγίζω, την βοήθεια που είχα είναι ότι κείμενο το μωρό. Άτσε εποίκα, άτσε εποίκα, και να σκατωμένα σα κατσία μου, να λευμένα. Σέβαμε σον δρόμον. Σέβαμε σον δρόμον, εύραμε έναν νερόν εκεικά. Εκεικά σο νερόν εκεικά νύφταμε. Νύφταμε, αλλά 'κι θέλουμε να νύφκουμε. Σο πατέρα μ' έλεγεν: «Τα μίξα σ'». Έλεγεν: «Πουλί μ'», έλεγε με, «τα μίξα σ' ίσουνε, νυφτάτε, τα σαφλίστε, καχλίστε. Όλα σα κατσία σου να τρέχ'νε». Να μη ζελεύ'νε μας οι Τούρκοι και προσβάλλ'νε μας, κατάλαβες; Κατάλαβες, κατάλαβες. Ύστερα, κατήβασανε μας, ύστερα πήρανε μας και πήγαν στη Ζάρα, Ζάρα λέγανε. Η Ζάρα ήταν η πολιτεία τους. Πάλι αφκακιάν είχαν άλλα χωρία, ένα τέλειο να το, το χαμπάρ' εγώ. 'Κ' εμπορώ να λέω, τα έστωσα μάσα τα χωρία. Επήρανε μας και πήγανε, έριξανε μας στη Ζάρα. Στη Ζάρα να στάνε, εξέγκανε μας εκεί σο ήθον. Εκεί σο ήθον, εξέγκανε μας σο χαμ', έταν απεθαμέ. Στη σειράν εκοιμέθαμε. Σον απέδαν, έπρεπε όλα τα κακά σ' εμέν έρθανε, πες πάλι κακία είμαν. Το κεφάλι μ' έθηκα σον απεθαμένον απάν', χαμπάρ' 'κ' έχω. Πόνεσεν το κεφάλι μ', γαεύω 'κι πάει, γαεύω 'κι πάει. Στουλάρ' 'κι πάει. Αναθεμά το λέω, από τον το ίδιο 'κι πάει. Να λιθαρέν', λιθάρ' να λες, λιθάρ' 'κ' έν'. Ζωμί να λες, βρωμάει, σκυλάει. Το πρωί έστανε σαβαχλάφσεν και πήρανε μας εσ' τ' ανύδατον. Τα μάτια, αχά, ανοιχτά. Το στόμαν ανοιχτό. Λέει, λέει, μάνα μ', εποίκας. Λέει, μάνα, μη φοβάσαι, πουλί, μη φοβάσαι, απεθαμένος έτον, μη φοβάσαι, μη φοβάσαι. Εξέβαμε, πορπάτεσαμε παδά σον Ιξάρ' και πήγαμε κόπαν τα ποδάρια. Αλλά 'κ' εμπόρεσα. 'Κ' εμπόρεσα να πορπάλω, αλλά έφτασαμε στη Ζάρα. Κατάλαβες; Στη Ζάραν έσταν επήγαμε, εσέγκανε μας σ' έναν άλλο χάν'. Εκεί σο χάν' απέσ', εγώ εποίκα λιγόθα. Ατέ η δεξαμέντζα μ' η Γαϊσούτη Κοσόγλου, η Γαϊσούτη να λέω, έν' τη Πάσονος η μάνα. Πάσονος η μάνα, τη μάνας η μάνα ήταν. Ατέ η γυναίκα είχεν κερίας. Έπιαν το κερί σο κεφάλι μ'. Γιατί 'κ' εψόφανα τότε, γιατί 'κ' επέθανα τότε; Είχα και το μωρό. Εσέγκανε μας εκεί, έπιαν το κερί, δηλαδή επέθανα. Ψήν 'κ' είχα. Είπε, πώς να μέρωσε, πώς έν' καψί. Έν' καψί το πρωί, το μωρό σειρέσεν. Εμείς ατότε, σην γαρήν που ξέβαμε, ένα βροχή, ένα βροχή, το ποτάμ' εκατήβεν. Αδά το κατήβεν, σα μέσα. Το μωρόν άντρας συρέσεν ατο. Ξαντί τ' εσφαίρι μ'. Ατός ο Τούρκο με τ' άλογον έρθε. Τ' άλογον έρθε να βάλ' μας τ' άλογον περέδα, λαλείς μας έπις. Λέει ατός, ριτσέατερη μ', λέει. Παιδί μου, λέει, μη φοβάσαι, λέει. Σύρεν αφκά κιάν τα λώματα σ', λέει, τον άντρα μ'. Και λέει, το παιδί συρέσας χαΐμα ξα, λέει, τη γυναίκος το σέρ' ξα, λέει, το ποδάρι σ' ασυνείμ' η σκόντζα, λέει. Απέρτσε και δέβαν κάτω νερόν, λέει. Το γούμ', λέει, πατ, πατ, λέει, και αυγόντς, λέει, μη φοβάσαι. Όπως είπε μας ο Τούρκον, εξέβαμε. Το μωρόν επήρεν ας σην αγκάλιαν ατ' ο Τούρκο. Λέγομε, αβούτα δέβαν καν, ντά είναι τελειώ. Φοβόθα. Έχ' χόρχμα, λέει, ξα μη φοβάσαι, λέει. Το μωρόν αδίω σας, λέει. Τη στράταν ανεχρίζω σας, λέει. Μη φοβούστε. Ξέβαμε ξουκά, καλός έτον ο Τούρκο. Ξέβαμε ξουκά, ένας έφυγεν, εδέκε μας το δρόμο, και αυτό το δρόμο είπεν κατηβαίν' σοι Τούρκο. Εγώ 'κ' επόρ'να, τα φτύρα έβρασανε. Το μωρό μ' συρέσεν, πήραμε ατά και παίναμε. Ατό το μωρό μ' ο Τούρκον είσεν ένα σ' άλογον απάν' καλκιασμένον. Γουρμπάν τσι μάνας, Λάζαρε. Καλκιασμένον. Τσουμπούλιζεν τη μωρή τα κρέατα. Εκείνο βάρκιζε. Τσουμπούλιζεν τα κρέατα. Εκείνο βάρκιζε. Έλεγα, δώσ' μ' και δίν' ενα. Έλεγεν η μάνα μ', δώσ' μ' και δίν' ενα. Ους να κατήβαμε σο χωράφ' να χτέρι. Σο χωράφ' να. Επήγαμε και απέσ' επήρα το μωρό μ', γουρμπάν τσι μάνας, ώσταν ετέρεσαν. Αφού τα κρέατα χτέλια τσουμπούλιζεν, τσουμπούλιζεν, έχπασεν τη μωρή μ' τα κρέατα. Τούρκο. Έχπασεν. Έκλαιεν το μωρό, γεραλάφταν τα απάν' αχτέρι. Ύστερα ώσταν εκατήβαμε, επήγαμε και σο μύλον απέσ'. Ο άνθρωπον εδέκε μας, ήσανε βούτορον. Που άλμαγαν και κόλλιζανε. Έλειφτα τα και μετ' είνε λάρεσα το μωρό. Μωρέ, τράβηξαν τη Χριστού τα πάθη. Και μετά, ατότε κάτσαμε 4 μήνας, εκάτσαμε 5 μήνας, εκάτσαμε. Όσον εκάτσαμε, έρθεν διαταή, ο καθένας να έρθει σην πατρίδα. Ναι. Έρθαμε δηλαδή να ρούζουμε σην Ελλάδα. Έρθεν διαταή. Δηλαδή αυτήν οι μουχατζίρ, μουχατζίρ έλεγαν εμάς που έμ'νες σ' αυτά. Και αναβαίναμε στη στράτα. Ατός ο Κιαμίλ Εφέντης καλός έτονε. Ενίκεσεν άλογα. Κατήβασαν εμάς σο Βόλο. Καλκιασμένοι, απάν' σ' ακάρι. Κατήβασαν εμάς, άφησαν εμάς εκεί. Εφώναξεν το τρένο. Όσοι είναι, ούτε εισιτήρια ούτε τίποτα, γιατί ατό τα 'κ' έτανε, εγώ μοναχός μ' να έφυγα. Εσέγκαν εμάς σο παπόρ' απάν'. Σα νερά απέσ' σο καΐκ' απέσ' εσέγκαν εμάς, το νερόν τρανόν έτον. Έσυραν εμάς εκεί, εξέγκαν εμάς, εσέγκαν εμάς απέσ' σο πλοίο. Σο πλοίον απέσ' εσέγκαν εμάς. Επήγαμε απαδά, ίστε πόσον επήγαμε, απαδά μέχρι σο ήτον, σην Λάρισαν επήγαμε, μέρ' επήγαμε. Τηλέφωνα επεκεί να πιάνε τα στράτας να παίρναν μας αιχμάλωτοι οι Τούρκ' πάλι. Σην Πόλ', είναι τον Πόλ'. Τα καμπάνας εχτύπεσαν, αμάν ατείν' οι σεφέρες έβαν απέσ', εσέγκαν εμάς σην Ιτήν. Ιτήν έλεγαν, τα λώματα μουν εσέγκανε, τα φτύρας να χάντανε. Ας άλλα, τα λώματα μουν αμάν εξέγκαν έσυραν ατα κι όπως έτανε εφόρεσαν ατα, τα φτύρας τ' εχάθανε, χάθαν το, και χάθανε εφόρεσαν ατα. Ξέβαμε σο βαφόρ' απάν'. Σο βαφόρ' απάν' ώσταν εξέβαμε, το μωρό μ' έτονε, σειράσαν τ' αιμό. Τα δέματα ήταν φαρδία, τα δέματα. Ώσταν εξέβαμε ση θάλασσαν απάν', η μάνα μ' εκατήγαινε μπροστά. Η μάνα μ' όπως έταν τα μαλλί άσπρα, τη μάνα σ' τα μαλλί άσπρα ήταν. Ξέβαμε και απάν' το μωρό εκόπεν το σκοινίν. Μόλις εκόπεν το σκοινίν, απαδά έσυρα τα δόντια μ', ετσάκωσα τα, γιατί ίνωσεν καμασέλα. Ετσάκωσα απαδά, έσπιξα απάν' τα δόντια, έσυρα το μωρόν απέσ', απέσ' σο παπόρ'. Η μάνα μ' επήρεν ασ' σην αγκάλιαν ατ'. Πατούν ατείν' τα ξύλα ας να παίρνε το μωρόν ασ' σα σέρια τ'. Να παίρ'ν να βάλ'ν σ' ασπρονατροφία. Κατάλαβες; Τούρκ' εκεί. Κατήβα αφκά, λέει με η μάνα μ', έβγαλ' το τζιτζί σ' να έσ' σκάτασαν με. Ελέπ'νε με εγώ μικρέσσα. Άντε πώς είσαι, μωρό; Εξέγγα μόλις ετσίρτηξα το σοκατζίν ατ', τα επέρνε το μωρό. Εφέκεν το μωρό. Εφέκεν το μωρό, επήρεν η μάνα μ', εκατήβα κι εγώ, πήρα το μωρό. Εκάτσα και επιζάλτσα το μωρό. Ύστερα, ατείν, εσέγγαν φαΐ, ατό, ατ' άλλο. Εδίναν το γάλαν τη μωρή μ'. Έβγον απάν' και, ναι. Έβγον απάν', έφαγαμε, έπαμε, στέωσον, εκάτσαμε, κάτσαμε. Έρθαμε, έριξαμε ση Λάρισαν απέσ'. Έριξαμε ση Λάρισαν. Αδά ση Λάρισαν. Ση Λάρισαν ώσ' ταν έριξαμε. Ο πατέρα μ', ση Λάρισαν έριξαμε. Ο πατέρα μ' έντονε, δηλαδή, τα ψωμία που δίνει, ταΐνια δίνανε. Ταΐνια λέγανε τα ψωμία. Διανομέας. Είναι ψωμία. Όμανα τα τσιβάλια και τη μεκόσι έμ'νε, στον κάθε έναν όσον εδίνανε, εδίνανε. Εσέγγανε μας σ' έναν σχολείον απέσ'. Με αφήνω το χέρι. Ας σο Βόλον εκάρκεψαμε και εκεί έρθαμε ση Λάρισαν, λέω. Ση Λάρισαν, ας ση Λάρισαν, ο πατέρα μ' έρθεν σα φουνία, παίρναν τα ψωμία, τα δίνει μας. Σον Τούρναβον εκάτσαμε. Όσον εκάτσαμε, εκάτσαμε σον Τούρναβον, ας σον Τούρναβον, ο Χοτζαμαλίδης είπεν τον πατέρα μ', να έλα, Χότζα, μετ' εμέν, δάσκαλε, μετ' εμέν, είπε. Να σην Κατερίνην να είμες. Ο πατέρα μ' εθέλεσεν τον Έλιππον. Έλιππον είναι αυτό το χωρίο. Επειδή σ' αδά αφήσανε έναν αέρας καλόν, ο χαβάς, ο πατέρα μ' εθέλεσεν αδά, ο Χοτζαμανίδης εκεί, ο Χοτζαμανίδης εκεί, εμείς αδά, όλα χωρία, τα δέχταμε, γνώριζαμε ο ένας τον άλλο. Ατώρα τελείωσεν ατο. Κατάλαβες; Το μωρό μ' ση Ράσια, παίρναμε ατά και παίρναμε. Ατό το μωρό μ' ο Τούρκον είχεν έναν σάλογον απάν' καλκιασμένον. Γουρμπάντζη μάνας, Λάζαρε. Καλκιασμένον. Τσουμπούλιζεν τη μωρή τα κρέατα. Εκείνο βάρκιζε. Τσουμπούλιζεν τα κρέατα. Εκείνο βάρκιζε. Έλεγα, δώσ' μ' και δίν' ενα. Έλεγεν η μάνα μ', δώσ' μ' και δίν' ενα. Ους να κατήβαμε σο χωράφ' να χτύρ'. Σο χωράφ' να. Επήγαμε και απέσ' επήρα το μωρό μ', γουρμπάντζη μάνας, ώσταν ετέρεσαν. Αφού τα κρέατα χτέλια τσουμπούλιζεν, τσουμπούλιζεν, έχπασεν τη μωρή μ' τα κρέατα. Τούρκο. Έχπασεν. Έκλαιεν το μωρό, γεραλάφταν τα πάνω χτύρ'. Ύστερα ώσταν εκατήβαμε, πήγαμε και σο μύλον απέσ'. Ο άνθρωπον εδέκεν μας, είχανε βούτυρον. Που άλμαγαν και κόλλιζανε. Έλειφτα τα και μετέγεν Λάρισα το μωρό. Μωρέ, τράβηξαν τη Χριστού τ' απάτη. Και μετά, ατότε κάτσαμε 4 μήνας, εκάτσαμε 5 μήνας, εκάτσαμε. Όσον εκάτσαμε, έρθεν διαταή, ο καθένας να έρθει σην πατρίδα. Ναι. Έρθαμε δηλαδή να ρούζουμε σην Ελλάδα. Έρθεν διαταή. Δηλαδή αυτήν οι μουχατζίρ', μουχατζίρ' έλεγαν εμάς που έμ'νες σ' αυτά. Και αναβαίναν στη στράτα. Ατός ο Κιαμίλ Εφέντης καλός έτανε. Ενίκεσεν άλογα. Κατήβασαν εμάς σο Βόλο. Καρκιασμένοι, απάν' σα κάρ'. Κατήβασαν εμάς, άφησαν εμάς εκεί. Εφώναξεν το τρένο. Όσοι είναι, ούτε εισιτήρια ούτε τίποτα, γιατί ατό τα 'κ' έτανε, εγώ μοναχός μ' να έφυγα. Εσέγκαν εμάς σο παπόρ' απάν'. Σα νερά απέσ' σο καΐκ' απέσ' εσέγκαν εμάς, το νερόν τρανόν έτον. Έσυραν εμάς εκεί, εσέγκαν εμάς, εσέγκαν εμάς απέσ' σο πλοίο. Σο πλοίον απέσ' εσέγκαν εμάς. Επήγαμε απαδά, ίστε πόσον επήγαμε, απαδά μέχρι σο ήτον, σην Λάρισαν επήγαμε, μέρ' επήγαμε. Τηλέφωνα απ' εκεί να πιάνε τα στράτας να παίρναν μας, αιχμάλωτοι Τούρκ' πάλι. Σην Πόλ', είναι τον Πόλ'. Τα καμπάνας εχτύπεσαν, αμάν ατείν' οι σαφέρες έβαν απέσ', εσέγκαν εμάς σην Ιτήν. Ιτήν έλεγαν, τα λώματα μουν εσέγκανε, τα φτήρας να χάντανε. Ας άλλα, τα λώματα μουν αμάν εξέγκανε, έσυραν ατα κι όπως έτανε εφόρεσαν ατα, τα φτήρας τ' εχάθανε, χάθαν το, και χάθανε, εφόρεσαν ατα. Ξέβαμε σο παπόρ' απάν'. Σο παπόρ' απάν' ώσταν εξέβαμε, το μωρό μ' έτονε σην Ράσιαν τ' αιμόν. Τα δέματα ατ'ν φαρδία, τα δέματα. Ώσταν εξέβαμε ση θάλασσαν απάν', η μάνα μ' εκατήβαινεν εμπροστά. Η μάνα μ' όπως έταν τα μαλλία άσπρα, τη μάνας ίν' τα μαλλία άσπρα ατ'ν. Σέβαμε κι απάν' το μωρόν, εκόπεν το σκοινίν. Μόλις εκόπεν το σκοινίν, απαδά έσυρα τα δόντια μ', ετσάκωσα τα, γιατί ίνωσεν κα μασέλα. Ετσάκωσα απαδά, έσμιξα απάν' τα δόντια, έσυρα το μωρόν απέσ'. Απέσ' σο παπόρ'. Η μάνα μ' επήρεν ατο σην αγκάλεν ατ'. Πατούν ατείν' τα ξύλια, ας να παίρ'νε το μωρόν ασ' σα σ̆έρια. Να παίρ'ν' ατο να βάλ'ν' ατο σα φρονατροφία. Κατάλαβες; Τούρκοι εκείνοι. Κατήβα αφκά, λέει με η μάνα μ', εβγάλ' το τζιτζί σ', ναι, εσκότωσαν με. Ελέπ'νε με, εγώ μικρέσσα. Ατέ πώς έχ' μωρό. Εξέγκα, μόλις ετσίρτηξα το σο κατζίν ατ' πα επαίρ'νε το μωρόν. Εφέκεν το μωρόν. Εφέκεν το μωρόν, επήρεν α' η μάνα μ', εκατήβα κι εγώ, πήρα το μωρόν. Εκάτσα και επιζάλτσα το μωρόν. Ύστερα, ατείν', εσέγκαν φαΐ, για τ' έναν τ' άλλο. Εδίναν το γάλαν τη μωρή μ'. Έβγον απάν' και, ναι. Έβγον απάν', έφαγαμε, έπαμε, στέωσον, εκάτσαμε, κάτσαμε. Έρθαμε, έριξαμε ση Λάρισαν απέσ'. Έριξαμε ση Λάρισαν. Αδά ση Λάρισαν. Ση Λάρισαν ώσ' ταν έριξαμε. Ο πατέρα μ', ση Λάρισαν έριξαμε. Ο πατέρα μ' έντονε, δηλαδή, τα ψωμία που δίνει, ταΐνια δίνανε. Ταΐνια λέγανε τα ψωμία. Διανομέας. Είναι ψωμία. Κόμμαναν τα τσιβάλια και τη μεκόσι έμ'νε, στον κάθε έναν όσον εδίνανε, εδίνανε. Σέγκανε μας σ' έναν σχολείον απέσ'. Με αφήνω το χέρι. Ας σο Βόλον εκάλκεψαμε και εκεί έρθαμε ση Λάρισαν, λέω. Ση Λάρισαν, ση Λάρισαν, ο πατέρα μ' με τα σαφωνία παίρναν τα ψωμία, τα δίνει μας. Σον Τούρναβον εκάτσαμε. Όσον εκάτσαμε, εκάτσαμε σον Τούρναβον, ας σον Τούρναβον, ο Κεμαλίδης είπεν τον πατέρα μ' να έλα χώτια με τ' εμέν, δάσκαλε με τ' εμέν, είπε. Να σην Κατερίνην να είμες. Ο πατέρα μ' εθέλεσεν τον Έλιππον. Έλιππον είναι αυτό το χωρίο. Επειδή σ' αδά αφήσαν έναν αέρας καλόν, ο χαβάς, ο πατέρα μ' εθέλεσεν αδά, ο Κεμαλίδης εκεί, ο Κεμαλίδης εκεί, εμείς αδά, όλα χωρία τα δέχταμε, γνώριζαμε ο ένας τον άλλο. Ατώρα τελείωσεν ατο. Κατάλαβες;